안녕하세요. 저 찬욱입니다. 오늘 코골이가 누가 더 센지 대결해보려고 합니다. 자, 지금 시작하도록 하겠습니다. 우선 라바. 아! 시작부터 존나 심하네. 아! 이마! 아무리 이렇게 처음하는 경기가 좀 세요. 야, 겁나. 뭐야? 옐로우 코골이 겁나 세. 아, 씨발, 겁나 세. 이래가 너무한 거 아니야? 뭐야? 뭐야 이제? 아 이거 후만 나온 건 진짜 꼭 우리 엉체 씨발 말로 엄청 많이 나오는데. 미쳤어 진짜. 다음은 달란이입니다. 18, 귀여운 19, 자식부터? 20. 우와, 귀여워. 저번보다 더 많아. 어떡해다. 이게 벌써 6번째니까. 아니야 진짜 같이 살고 싶은 아니야, 애들이 있나봐. 우리 곧 아마도. 부자 되겠어. 아 어떡해 귀여워. 볼까지 귀엽고 홀도 겁나 귀여움. 아니야, 잠들면 안 뭐야, 돼. 이거? 곧 첫 시간이야. 아 홀도 거리 엄청 귀여움. 피곤하겠지. 나도 아, 잠깐 귀여워. 눈이나 붙여볼까? 네 우선 결과를 보자면 라바보다 달란이가 남겼어요. 달란이 자은씨 너무 귀여워요. 소리가 아 부드러워. 아 귀여워. 아 너무 귀엽습니다. 오늘 대결을 여기서 마치도록 하겠습니다. 수고하셨습니다.